เปิดมาเกลี้ยงครับ โอ้ มาหา ย่าสวัสดีครับ ประมาณ 1,250 สวัสดี โอ้ย มาหา ลุงพันธุ์พามาเลาะด้วยนะ พามาเลาะ เลาะเบิ่งร้าน โอ้ อันนี้เป็นอย่างโน้น ปลาหมึก โอ้ ปลาหมึกพี่น้อง แห้ง เอ้ย แห้ง โอ้ อันนี้ เจอย่าหนิง แซ่บนะครับ พี่น้อง ปิ้งคักๆ นี่ ปิ้งพอเหี่ยมๆ นี่ กินกับตำแจ่วนี่ สิไปเบิ่งเพิ่นตำแจ่วเด้ เพิ่นตำไป อย่าบอกใครเลยนะครับผม อยากดูคลิปตอนตำแจ่วนะครับ เดี๋ยวเราจะพาไปดู เดี๋ยวเอื้อยผมตำก็ได้ ยังเอื้อยผมสะดวกขาย อ้าว ลุงพันธุ์สิตำเองบ่ ครับ อ้าย เอานะครับ ลุงพันธุ์จะโชว์สเต็ปการตำนะครับ ส่ำนี้พอบ่เอื้อย พอแล้วเนาะ ส่ำนี้เนาะ แล้วแต่เจ้าเลยได๋ ฮะ แล้วแต่เจ้าเลยได๋ พริกเจ้า บ่ ใส่อีก ใส่อีก เอาอีกบ่ อีกหน่อยนึง เอาตำแล้วกินอยู่อาทิตย์นึงเลยเนาะ น้ำพริกนี่ก็อยากโพดแล้ว บักพริกนี่ เอาละป้า มันเผ็ด ใส่เกลือจักหน่อยนะ แตงกวาได้อยู่จ้า ที่ห้องน้ำ ลุงพันธุ์โชว์สเต็ปนะครับ นี่ โอ้ เข้าตาเลยครับ ดอกแรก ได้บ่ เอาขาวๆ ออกแน่นี่ ถังขาวๆ ออกแน่บัง เออ โอเค ป๊าด ตัวพี่น้อง สากรุ่นนี้นี่มาตรฐานนะครับ สากรุ่นนี้นี่มาตรฐาน เป็นหินนะเนี่ย ครับ อันนี้เป็นธรรมชาติอีสานบ้านเฮาเนาะ ตำแจ่วพี่น้องเอ้ย รู้อยู่ว่ามันเผ็ด ก็ยังกินลงไปอยู่เลยพี่น้องเอ้ย เพราะว่ามันแซ่บ ย่าหนิงได้อะไรครับ ได้ผัก อ๋อ ได้ผัก เอาไปกินกับนี่ นี่นะครับ ปลาทู ครับผม เอาแหลกแล้วอาจารย์ พอบ่ทัน เอาละ พอเนาะ พอได้ โอเค หยำตอนมันนี้ยายมุนแล้วนะ ยังมะกอกเข้าอยู่ใส่หม้อ ในถุง ในถุง อันหน่วยหนึ่งนะว่าอยู่ข้างหลัง โอ้ ในจานเลย ท่านนั้น อันหน่วยหนึ่งนะอยู่ข้างหลัง อยู่ข้างหลัง กินอันนั้นเป็นบ่ท่าน อิหยัง กินแจ่วปลาแดกเป็นอยู่บ่ เป็น ใส่หรอวะ ใส่มะเขือเขือนำ ตอนมันนี่ ตอนมันมาใส่ จ้ำมันซื่อเด้ แต่ว่าบ่สีก เออ สีกก็ได้ บ่เป็นหยัง นี่ เห็ดอาย โอ้ หนังเข้มนะครับ เห็นบ่ ดิ้วบักใหญ่บักใหญ่ นะครับ อย่าบอกใครพี่น้องเอ้ย นี่ครับ เขาเอิ้นแจ่วหยังก็หัวโปก แจ่วหัวโปก นี่นะครับ โอ้ โอ้ ของมักลงมือ เฮ้ย เพิ่นมักเลย มื้อนั้นตำอยู่บ้านนี่ ภาษามา แม่นบ่ครับ โอ้ อย่างแซ่บเลยครับ ยั่วๆ นะครับ ยั่วๆ ของชอบลุงนะครับ เอาอันนั้นให้หน่อยเอ้ย ก็เลย เอาอันนั้นเอ้ย หอมๆ ให้หน่อย จักใบหนึ่ง จักเหง้าหนึ่ง อ้าย มักหมากหุ่งเนาะ เบิ่ง อ้ายไปเบิ่งหมากหุ่งเด้อ โอ้ เออ หมากหุ่ง หมากหุ่งมาใหญ่ คือดกเหรอ ผมบอกเราไปเบิ่งหมากหุ่งเด้อ ต้องกินยามเว็น ลุงพันธุ์ ต้องกินยามเว็น อ๋อ สิใส่ผงชูรสวะ หยองใส่รส ดูนะครับ ผงชูรสครึ่งซองนะครับ ใส่ชูรสแล้วยังเอากลับไปเห็น ว่าอยากให้กล้องเห็นเนาะนะ โอ้ ทันแล้ว ไลฟ์สด แจ่วหัวหมูมันจักแซ่บบ่แซ่บพี่น้อง ผมตำมั่วเข้าไปเลยนะพี่น้อง แซ่บแล้ว ผงชูรสปานนั้น ย่าหนิงมาดูนะครับ โอ้ มีพันธุ์ ย่าหนิงเอ้ย กินได้กินบ่ได้ก็บ่ต้องว่ากันนะย่า คุยเด้อ ตำเขาคุยพริกเขาไปโลดเด้อ รับรองว่าแซ่บ ก็นี่ใส่ตอนปลาแดกนำเด้อน่ะ ใส่ตอนปลาแดกนั่นแล้ว บ่ใส่บ่แซ่บเลยเนาะ ก็ต้องใส่ตอนปลาแดกแล้ว เคยถง เคยถง ฮะ ปลาแดกเจ้า ให้ปลาแดกก่อน เออ นั่นแหละ ใส่หมดเลยนะ อ๋อ ตัว โอ้ ก็เบิดแล้วเนาะ จงน้ำไว้ ตอนมันใส่ เออ จงน้ำไว้ เอาตอนมันใส่ น้ำไว้ตำบักหุ่ง แม่น อ๋อ ปลาแดกเอามาแต่เลย ปลาแดกเอาน้ำกินเลยนะ บอก ต้องไปเลือกต้นนี้ ซ้อนมาคืนนี้บ่ นี่แล้วนี่ เอาอันนี้ก็ได้เนี่ย เอาใหญ่ๆ เนี่ย เปิดเขาหลายอัน เพิ่นอยากคนละอันคนละอันเอา โอ้ กินไหม โพดละ โพดละ โพด โพดละ มาตรฐานก่อน ยองลงไปเลย ใส่เลย ซ้ำนั้น โอ้ ติดกล้องอะ กินติดกล้อง ทะลุจอนะครับ ทะลุจอ คลิปนี้ทะลุจอ ขออนุญาตวางนี่ก่อน น่าจะโอเคแล้วเนาะ โอเคแล้ว โอเคแล้ว ตำแบบนี้เอาไปกินข้าวป่า เนี่ยบอกเจ๊หนิง แซ่บเถอะเด้อ โอ้ ค่อยไปอันป่านะ ตำแบบนี้ละ ไปแล้วก็บัดนี้ก็ไปสิสาร สิหวาย จ้ำ จ้ำเลยมัน ไม่ต้องเอาอาหารไป เอาเท้าแจ่วไป จ้ำเลย แซ่บ แซ่บอยู่ท้องพร้อม โอ้ย คัก แล้วก็ไปปิ้งเขียด โอ้ น้ำลายไหลเลย ไปปิ้งเขียด เขียดอึก ปิ้งเขียดอึก แล้วก็จ้ำพร้อม โอ้ย น้ำลายไหลเลย หิวข้าวแล้ว พญาพันธุ์เจ้า ข้าวเฮ็ดแน่ หิวข้าวแล้ว โอ้ย ยั่วๆ ยั่วๆ เป็นไง อีสานบ้านเฮานะแบบนี้พี่น้องเอ้ย เออ ประมาณนี้ เอาไป แล้วหรือบ่เนี่ย แล้ว ผงชูรสใส่หรือบ่ ฮะ ใส่ผงชูรสหรือบ่ ใส่แล้วไอ้ เอาตาย เอ้ย ตัก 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 ตักใส่ถุงครับผม ให้แม่ค้าตักก็ยังคือ เออ มัน เฮ็ดคล่อง เฮ็ดคล่อง เออ ยังก่อนแม่ค้า จะแซ่บค่ะ โอ้ แม่ค้าก็ย่องเด้อลุงพันธุ์ แม่ค้าว่าเป็นตาแซ่บวะนะ โอ้ แจ่วหัวโปกเพิ่นว่า โอ้ ย่าหนิงไปแล้วนะครับ ย่าหนิง เอฟซีถามว่ามีเม็ดกระบกขายหรือเปล่า เดี๋ยวถ้าเจอย่าหนิง มีครับ ฮะ เม็ดกระบก มีปะ ของป้าดามี ลุงพันธุ์ ครับ เอฟซีถามหาในไลฟ์สด ครับผม ของป้าดามี ของป้าดามีนะครับ เดี๋ยวคุยกับลุงพันธุ์นะครับ เอาก้นมันครับ เอาก้นมัน เอาก้นมันจะมีหมู่กินน้ำอยู่บ่ ก้นไก่นี่ ข่อยนี่นะกิน กินอยู่บ่ กิน หม่องแซ่บมันตัวนี้ เอาจักห้าไม้ อันนั้นยังไม่สุกเด้อ นี่ยังบ่สุกบ่ ข้างบนนี่จ้ะ ห้าไม้นะ บ่ เออ เอาจักห้าไม้ มากินก้น เอาสิ เพราะนั้นน่ะ กับผักอันนี้เอาไปไว้ อันนี้ เออ กับน้ำอันนี้ เออ เอาคำนวณบัดนี้ ก็สิกินอยู่เนาะ ฟังกันไปได้ ข้าวเหนียวเด้อ เออ ข้าวเหนียว เดี๋ยวมาเบิ่งเงินเฮาก่อนเลย เท่าเลย 8 9 10 11 เอาไอ้เอาเงินเฮือเอาไว้ลืมเอาเมื่อกี้นี่ นั่น เฮียเงินเฮียเลย หลงหน้าหลงหลังอีกแล้ว ละ วัยรุ่นก็ได้ ครับ บอกเขาเลย เงินเบิ่งเงินก่อน เงิน เห็นอยู่บ่ แบงค์ร้อยไหม 190 บาทค่ะ แบงค์ร้อยมันวางไว้ไสบัดนี้ ไว้เลยลงก่อน ในกระเป๋านั่นล่ะ หาเบิ่งดี ๆ โอ้ย อยู่นี่ เป็นเท่าไหร่ก่อน 190 บาท โอ้ พอดีเลย ยังซื้อข้าวอีก 30 เลยนะ เอาเงินเดือนมา จ้า เอามาเติมอีก 20 บาทจ้ะ เดี๋ยวหนูไปเอาข้าว มาข้าวเหนียวอีก 30 นะครับ โอ้โห จัดชุดใหญ่นะครับ เดี๋ยวเราไปกินกับลุงพลนะครับ กินไสเนี่ย คุณแล้ว อันหลังบ้านคุณลุงหมดแล้ว จัดไปหม่องกระเบื้องไหมเนาะ ครับ พออยู่บ่เงิน พอ อ๋อ ตัวนี่ตัวนี้เอาเสียบๆ พี่น้องเอ้ย ตำแจ่วนะครับ แล้วก็มีปิ้งไก่ แล้วก็ปลาทอดนะครับ อันนี้ผมมาวางไว้หลังรถได้เมื่อวาน ได้ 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 แค่เจ้าเดี๋ยวไปใส่ พอดีเลยนี่ พอดีเลยนี่ สวัสดี 500 ท่านนะครับ โห คนดูเยอะมากนะครับ โอ้ย ช่องของไทยบ้านนอก แม่นอีหลีบ่อ้าย อีหลีแล้วเนาะ โอ้ยเนาะ เอาขอบคุณหลายๆ ซะ ขอบบุญขอบคุณ ขอบบุญขอบคุณเอฟซี ขอบพระคุณพี่น้องที่เคารพรักทุกท่านเด้อ ที่น่ารักทุกๆ ท่าน หาแนวอยู่แนวกิน น้องตื่นมาตอนเช้าก็ยากนำอยู่นำกินนี่ล่ะ ยังไคแต่สุขภาพแข็งแรงนะครับ คันสุขภาพแข็งแรงเฮาก็มี เฮ็ดหยังเฮาก็ไคแน่ เพราะว่าชีวิตคนเราเนาะ ให้มันผ่านมาเมื่อวานมาถึงวันนี้ เห็นดวงอาทิตย์ขึ้น ก็แสดงว่า อ้าว โอเค เราต้องดำเนินชีวิตต่อไปครับพี่น้อง นะครับ ไป เฮาก็ได้ หิวข้าวแล้ว ไม่ว่าอะไรจะเกิดขึ้นนะครับ All you need is love ครับพี่น้อง นะครับผม จวด ทุกชีวิตก็ต้องการความรักด้วยกันทุกคนเนาะ ครับผม ก็ประมาณนั้น เดี๋ยวถ้าข้าวเหนียวกันนะ เพิ่นกำลังเอาข้าวเหนียวเฮ้อ อ๋อ นั่นขนม ขนมกันได้ไหม โอ้ย หมากกะทัน ขนมจักบาทนี่ ฮะ อันจักบาทขนม ตัวนี้บ่ โอ้ แสดงว่าอ้ายนี่สุดยอดเลยนี่ กินข้าวต้องมีของหวานด้วย เอา ถือกล่อง หาเงินกัน โอ้ เดี๋ยวๆ พี่น้องนะครับ อันนี้เป็นแจ่วแมงดาพี่น้อง อันนี้เป็นแจ่วปลาแดกครับ อันนี้เป็นข้าวปุ้น ขนมจีน ขนมเส้นพี่น้องนี่ นี่ อันนี้เป็น โอ้ เดี๋ยวๆ ปิ้น อันนี้คือ อันส้มนี่ถุงจักบาทเอ้ย นี่ ถุงละ 20 บาทครับ อันนี้ เอาปะ ส้ม เอาขนมเนาะ เอาขนม สองอัน เป็น 24 ไปป่ะ 24 บาท เดี๋ยวผมมีเงินเหรียญ มี 4 บาทวะ เออ จังหวะใดแหละ เหนียวปะ เจอเขาเอา บ่หยังครับ ได้อยู่ ข้าวใหม่ได้ลุงพันธุ์ ข้าวใหม่ปลามัน ข้าวใหม่บ่ เหนียวจักหน่อย เพิ่นว่าเหนียวจักหน่อย 4 บาทนี่เด้อนี่ มีต้องทอนเด้อเด้อ ให้ติปบาทหนึ่ง ครับผม โอ้ ลุงพันธุ์สปอร์ตว่ะ โอ้ย เอา อย่าลืมเด้อ ขนมนะ โอ้ย เอาผ้าใส่ถุงให้นะ อันนี้ขึ้นฮอดปู่ย่าตายายพี่น้อง